죽었다. 다행이다. 공 봐야지. 공 받고. 공 봐줘야 돼, 이거. 급해지니까 또 뒤에서 한 번 더 보고 해요. 마음 안 급해졌어? 나이스! 별로 아닌다, 아닌다. 오케이! 저 핀 오른쪽. 저 뭐라고 한다고요? 꽂혀 있는 거? IP. 맨날 또 기분 방송. 그럼. 힘들어, 지금. 진짜 형 오늘 새벽부터. 아니. 잠도 별로 안 네가 자고. 카트 운전도 안 해주고, 형이 계속 왔다 갔다 하고. 힘들어, 안 힘들어. 그러니까 좀 여유있게 해요. 여유있게 하잖아. 근데 카트를 좀 옆에 있어. 끌고 오든가, 그냥. 챙겨갖고 타고. 돼, 안 돼? 얼음 사라지기 전에 가요. 아, 리필. 아, 9번 올 때 딱 그거 가요? 가니까, 리필해서. 그래서 리필. 앞팀 보내면 뒷팀 보내면 되니까. 아, 그래서. 저기네 싸도 되겠다. 내 거 여기. IP보다 항상 짧더라. 아, 그린이 저기에요? 아, 전 끊어서 그래. 나도. 두 번째 IP로. 끊는 사람. 두 번째 IP 찍어봐요. 형은 좀 써도, 한번 거리 찍어봐요. 쏠까? 아, 힘드네. 제가 찍어볼게요. 더 찍고 형 공 찍어야 돼. 그러니까 여기서 한 230 나오니까. 218이요. 그래요? 아, 여기가 200이구나. 그러면 200도 안 되는 거야. 그럴까? 한번 아이언으로 쳐도 될 것 같은데? 한번 고민해볼게. 도전? 제가 치고 끌고 갈게요. 그래. 저는 7번으로 좋은 생각이. 끊어서 가요. 나이스. 가봐야 될 것 같아. 튀진 않았어. 빠졌나 보다. 아니, 튀진 않았어. 자, 찾아봐. (250) 정도 날라온 것 같습니다. 거기요, 거기 아닌데. 여기 투온 7번 아이언으로 170m. 올라갔어.
투원했어, 투. 해저드로 하나 해서. 지금 세 번째 샷 했어. 공 일로 풀로 나갔나봐요. 야, 거의 붙었는데? 아니야. 거의 붙었는데? 지금 이제 세 번째 샷 했어요, 저는. 버디 찬스. 형 거는 저기 뒤로. 응. 아, 그럼 나 버디 찬스. 아, 이거 파5였지? 아, 근데 7번이 왜 이렇게 긴장했어? 아, 뛰었잖아. 뛰었잖아. 그린 살짝 넘어가 버렸다. 퍼터로 할까? 퍼터로 주변 해야겠다. 못 보신 클럽이 없는지 확인하시고 아, 이글 찬스는 퍼터로 해야지. 좀만 안 돼. 짧았으면 더 좋았을 거야. 퍼터 할 때가 아닌 것 같은데. 이게 덜 맞은 거요. 잘못 맞았어. 잘못 맞았어. 약간 빗 맞았는데. 버디라도 해야 되는데, 이거? 이거. 살짝 지나갈 수밖에 없을 것 같아. 아, 근데 여기 느려가지고 멈출 수도 있어요. 아, 뒷땅 때렸어. 아, 씨. 아, 5m는 쳐야 될 것 같은데. 나이스다. 어이구, 엄청 잘했다. 우와, 대박. 야, 똑같이 들어가네. 찐버디 떨어진 거 맞지?